ఒక కొత్త రుచికరమైన వంటకాన్ని రుచి చూడబోతున్నాం. కౌన్సుపిట్ట పకోడా. హాయ్ వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. ముందుగా దీనికి కావలసిన పదార్థాలను చూద్దాం. శుభ్రపరిచిన 5 కౌన్సుపిట్టలు, హాఫ్ టేబుల్ స్పూన్ ఫుడ్ కలర్, 2 కరివేపాకు రెమ్మలు, తెల్ల నువ్వులు 1 టేబుల్ స్పూన్, ఉప్పు 1 టేబుల్ స్పూన్, పసుపు హాఫ్ టేబుల్ స్పూన్, కారం 2 టేబుల్ స్పూన్, అల్లం వెల్లుల్లి పేస్ట్ 1 టేబుల్ స్పూన్, నిమ్మకాయ హాఫ్, కార్న్ ఫ్లోర్ 1 స్మాల్ కప్. ఇప్పుడు తయారు చేయు విధానం చూద్దాం. ముందుగా శుభ్రపరిచిన కౌసుపిట్టలను ఒక ప్లేట్లో తీసుకొని అందులో ఫుడ్ కలర్, పసుపు, ఉప్పు, కారం, అల్లం వెల్లుల్లి పేస్ట్, కరివేపాకు, తెల్ల నువ్వులు అన్నీ బాగా కలిపి మిశ్రమాన్ని పక్కన ఒక 10 నిమిషాలు పెట్టుకోవాలి. పది నిమిషాల తర్వాత ముందుగా ఉంచుకున్న హాఫ్ కప్ కార్న్ ఫ్లోర్ని కలుపుతూ మిశ్రమమంతా కౌన్సుపిట్టలకంతా సమంగా అయ్యేటట్టు మ్యాగ్నెట్ చేసుకోవాలి. 3-4 నిమిషాలు బాగా కలుపుకోవాలి. మొత్తం మిశ్రమాన్ని ఒక 30 నిమిషాలు పక్కన పెట్టి తరువాత తక్కువ వంట మీద డీప్ ఫ్రై మొదలు పెడదాం. గోధుమ రంగు వచ్చేంత వరకు అటు ఇటు తిప్పుదాం. గోధుమ రంగు వచ్చిన తర్వాత వాటిని ఒక ప్లేట్లో తీసుకొని కొత్తిమీరతో గార్నిష్ చేసుకుంటే రుచికరమైన కరకరలాడే కౌన్సుపిట్ట పకోడీ రెడీ.